বেটা, খানি খুব মজা অইছে। বইনাইন্তর আতর রান্না খুব মজা লাগছে, খুব মজা লাগছে। আল্লাহর দরবারে শুকরিয়া। আমিও খুশি, দামানও খুশি, ইনো নাই কুনু দোষী। মাত আকবর আব্বা। আচ্ছা। এ বাবা, আম্মা তো বেটি। কুরুত, গুলাম বাচ্চা মুখ অফ। যা মাতা লাগবো আমি মাতমু, তুই মাতস কেনে? ও বা রায়বার বেটা। জি, জি, বাজান। ঘটনার মাঝে ঘটনা অইলো, আপাতত আমি আমার বড় হুরির বিষয়ে কুনু সিদ্ধান্ত দিতাম পাররাম না, ইনো একটা সমস্যা আছে। যা মাতা লাগে আমার হুরুহুরি সম্পর্কে মাতুক্কা, ইনো আমার কুনু আপত্তি নাই। কিতা বা? বড় হুরির সমস্যা আছে মানে? ঘটনা কিতা কও চাইন? রাডালি করে না, বুঝো, আমি বুঝাম। ইটা ক্লিয়ার বুঝি। ইটা লইয়া চিন্তা করি না, আমি আইছি, একটা সুরাহা অইবো। এই কাকু। আর কাকু চাকু কুনতা নাই। বড় হুরির সমস্যা আছে মানে সমস্যা আছে। দুলাই আইরা বিদেশ থাকি। কিতা বা? কইলায় নু কইন্যার বিয়া অইছে না। তে আরুয়া ফুয়া ইতা কিতা কয়? দুলাভাই আইরা বিদেশ থাকি, বিয়া না অইলে দুলাভাই কই থাকি আইবা? দামান্দে তো মাতইন না। আরে ফেনফেনি করবে না, বা, বুঝি আগে। ওবা, কাকু বেটা। আরে বাবা, কাকু টাকু না, এ গিলাম, এ গিয়া বেড়াছেড়া লাগাইছে, ওগু কুরুত, ওগু আমার কুরুত, আন্তাজি করি, তা কিওর কিতা? কুনু দুলাভাই টুলাভাই নাই বিদেশ থাকি, না, না। আন্তাজি লাগা। না, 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 না। আপনার ফুয়ায় কইলো এক কথা, আপনে কইন আরেক কথা, ইতা ধান্দা বান্দা কিতার লাগি? এরে। ইখানো আমি বিয়া করতাম না। ভাইসাব, আপনে ভুল বুঝরা। হুনুক্কা আমার কথা। অইছে, আমি যা বুঝার বুঝিলছি। ওবা রায়বার, তুমি আমার লগে যাইবায় না আমি যাইতাম গি? তারা রে, উড়াউড়ি করে না। এটা সুজা লইয়া যাই না কেনে বা? দৌড়ো মিয়া, কুনু মাত না ভাই। পয়সা নিবার সময় খালি লম্বা লম্বা মাত, খালি লম্বা লম্বা মাত। খামর সময় নাই। তোমার চুনগুর মাথা অইছে, তোমার চুনগুর মাথা অইছে। ও কুন কামখান করছো? ও কুন কামখান করছো? বিয়াখান যে ভাঙ্গাইলে আমি কততা করিয়া মানুষ আনি বাড়ি। তোর কুন বাপ আইতো? তোর কুন বাপ আইতো বিদেশ থাকি? দুলাভাই, দুলাভাই কই দিবা? তোমারে কওয়া যাইতো না। তোর কুন বাপ আইতো? ওয়াল্লা, ওয়াল্লা, আমারে নেউগি রে বা। ওয়াল্লা রে, ও দেখা বুয়া বাড়িত আয়। ও দেখা বুয়া আইবার। ওই তোরে করবল্লা। করবল্লা করমু রে, ও কিতা করলি? কততা করিয়া। কই দেখিনি ফরজ কামখান আদায় করতাম পারিনি। আমার গার থাকি দায়িত্বটা হরাইতাম পারিনি, আমি আল্লার গেছ থাকি বাঁচতাম পারিনি। ওই যে, আয় রে, আজ বাড়িত আয়, বুঝবাইবে গুলাম বাচ্চা। কেউ ধরবায় না আমারে, না করলাম, কেউ ধরবায় না আমারে। আব্বা, মাথা গরম করিও না, হে অবুঝ, কুনতা বুঝছে না। আব্বা, মাথা গরম করিও না, হে বাড়িত আউক, হে আইলে বা তারে সুন্দর করি বুঝাইয়া কইমু আব্বা, হে বুঝবো, আর ইতা করতো না কুনুদিন। ও বেটি, আমারে আর বুঝাইও না চাই। আইজ যদি তুমরা ধরবায়, তে তুমরারে সত্য পাইছেন দিকে। আচ্ছা। আমারে, আল্লাহ, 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 হাতর তলে রে, তুমরা কিতার লাগি ধরলায় রে? তুমরা কিতার লাগি আমারে ধরলায় রে? যদি শুনো রে সব। আল্লাহ, আব্বা, পড়ে যাও। হকল মাতো মাতে, বেটিন্তর লাখান তো, হকল মাতো টেপ দে। মুরগির মুরগি, মুরগির মুরগি, আল্লাহ এগুরে বেটি বানাইয়া দিলা না কেনে? ও, কুনবায়, ও, যা, বুঝবাইবে রে। বুঝবাইবে? ইয়া মালিক, ইয়া মালিক, ইয়া মালিক, কত বড় সম্মানী বানাইছে। তার কুন বাবার বিদেশ থাকি? তার কুন বাবার বিদেশ থাকি? বুঝবাইবে? বুঝবাইবে? তার কুন, না, না, পেশা বানাইছে, মরি দিতাম, মরি দিতাম, আমি মরি দিতাম, তার কুন বাবার বিদেশ থাকি? বলো, আমারে ধরিও না, ধরিও না, না করিয়া দিতাম। ওবা রায়বার বেটা, তুমারে খবর দিয়া আনলাম। আমার ফুয়া বিদেশ তনে আর, বুঝছো নি? বালা এগু কইন্যা দেখিয়া দেও। ওরে, ও রায়বার বেটা, কুনু কম জাতর ফুড়ি যেন আমার বাড়িত নাই। চাচা, ইতা ব্যাপারে টেনশন করবা না। আতর আলী রায়বারর কামউ অইলো কইন্যা ম্যানেজ করা, দামান ম্যানেজ করা। আপনার ফুয়া তো বালা ফুয়া। ই এলাকাত নাম ডাক আছে, দীর্ঘদিন ধরি বিদেশ থাকে। বিদেশ থাকি আর বিয়া শাদি করতো, মুখ উজ্জ্বল করতো, অলাখান এগু কইন্যা আমি বাছিয়া বার করমু। ওবা রায়বার বেটা, এগু কইন্যা যখন দেখবায়, আমার লেভেলে যেলা যায়, ওলা দেখিও। অয়, অয়, যাইনে বাবা তো অনেক ফুরিন দেখরাম, আস্তা দিন খালি দরবার করইন, ইতার মাঝে ইতা ফুরিন উরিন আমারে দিও না। না রে গো চাচি, অউ একটা কথা কইলায়, চাচায় অউ একটা কথা কইলায়, দূরই কুনুখানো যাওয়া লাগতো নায়, বংশ বালা, উজ ফলুয়ান বংশ, মন্তাজ আলীর ফুড়ির কথা কইরাম আর কি। রূপে গুণে হকল বায়ও আছে, মনাইর লগে বালা খাটবো, সুন্দর খাটবো। ও, মন্তাজ বেটার ফুড়ি? ওই, ওই। আমার ফুয়া তো বিদেশি। বিদেশি। তে আমার ফুয়ারে দিব টিব কিতা? ইয়া আল্লাহ, দিব টিব কিতা মানে? অতদিন বাদে তুমার ফুয়া বিদেশ থাকিয়া, বিদেশ বলিয়া একটা দাম আছে না নি? যা লাগে আমি লইয়া দিমু, টুল টুকরা, টেলিভিশন, ফ্রিজ, ইতা তো আর আছে, ইতা তো দিবো, ইতা মনগড়া দিবো। অখন কিতা করতাম, আমারে যুদি কও তে আগুয়াইতাম কথা খান। আগুয়াইতে নি মানে? কথা আগুয়াও বেটা। উবাও তে, খালি আগুয়াই যাও কইলে অইতো না। আগে বুঝি দেন, কিতা কিতা দিবো। চাচা রে বা, আমার উপরে ছাড়ি দেও, আমার একটা আলাদা অভিজ্ঞতা আছে, ঠকতায় না ইনশাল্লাহ। আমি এ যাবত ই গাঁওত যতখান বিয়া করাইছি, কেউ ঠকছইন না, আমারে আরো এক্সট্রা সালামি দিছইন। আচ্ছা যা, তে আর কথা খান আগুয়া। ওই, আমি আগুয়াইমু, কইছো যখন তে আর আগুয়াইমু। সুফিয়ানরে পাঠাইলাম আমার ফুয়ারে আনার লাগি, কতখান আগুয়াইলো কিতা কই যাও। আচ্ছা, তে দেখিলে আমার ফুয়াও আগুয়াই। তুমি এক কাম করো, ঘরো যাও, পিঠা পানি যেতা আছে তা ব্যবস্থা করো। ওই, আইয়া আইমুনে যাচ্ছি, না কিতা? ওই, ওই, ওই। না, কইছিলাম কিতা? মন্তাজ আলীর ফুড়ি তো। উদিত মাতো আজকাল খুব বাদ না। গরম ভাতে বিলাই বাজার আর উদিত মাতে মাই দিলা। আমার কথা বেটা বুঝলে না, আমার লাইরে কানে পাঠাইছি। বাইরে যা। আর কিন্তু ফারুক কান্না করিস না। আব্দুল মিয়া লাইরে কানে অবস্থা হইছে না নি, আর বাইরে একবারে জিদা করিস না। ফেরত তো করে ফেরত দিলাম। তুমি তো গেলায় গিয়া আমার লারা ভাই বুঝা হইছে, আমি একলা হই গেলাম, হ্যাঁ? গাঁও তো আর কেউ লগে চলাফিরা আমার নাই। কার লগে চলতা? যেহেতু আমার বন্ধু মনাই দেশো নাই, আমিও চললাম। দেখো বন্ধু চাইয়া, গাঁও দেশে প্রকৃতি পাল্টি গেছে। মাটির লগে কথা কওয়া গাছগুলা, আজকে আকাশের লগে কথা কয়, হ্যাঁ? কিতা সুন্দর গাছ বড় হইছে বন্ধু। দেখো না, আমরা গাঁওত আইছো, গাঁও সুন্দর হইছে, গাঁও রাস্তা একটা হইছে ঢালাই। কিতা বন্ধু? কইলাম নি তো মাটির লগে কথা কওয়া, গাছ আসমানের লগে কথা কওয়া। আগুয়া, আগুয়া, গাঁও আরো সুন্দর হইছে, দেখবায় নি। ওই সুজালি বেটা রাস্তা উল্টো বাঁকা হইছে, আগে তো বেগ, গব্বর বেগ আছলো। খাও বন্ধু। বাবায় লাগাল হইছেন তুই কি, আর বুঝছো নি আমরা। ইয়া আল্লাহ রে সোনা, দেখবায় নি। আমার দুলাই বিদেশ থাকি আইরা আইরা কইয়া, ওখান থেকে আইসাও আইছো। এ বেবাটা, আমি তোর কুন লাইনে দুলাভাই? তুই যে আইজে উঠি আমারে কইলে দুলাভাই, কুন লাইনে পড়ি কোথায়? ইয়াল্লা রে মনাই বন্ধু, ইগুর মাতে তুই মনো কিচ্ছু নিস না, ইগু তো জানোস, ইগু বেরেল ফালাইল, কিতা দেন কিতা মাতে তার বেলবেরেক নাই। চুপ! কুনু যে সাউন্ড দিবে। এর আগে বুঝতে অইবো ঘটনা কিতা। আমি গাঁওত আইয়া ফাড়া মারতা পারলাম। এর মাঝে হে আইয়া উঠিয়া কয় আমি দুলাভাই। কত বড় খরাপ। এই। গেল্লা রে ভাই দুলাভাই। তুমি রাগ করো না কোনে কথায়। তুমি রাগ করিও না। তুমি তো আমার দুলা খবিসর খবিস, ইতরর ইতর। দুলাই করি দুলাই কিনা নুন। বাবা এখানে মাঝে মাঝে লাইট করে কম্বল বলে ফাটাইছুন। ও তুমি আইয়া বিদেশ থাকি আইয়াও পয়লা বইলাই আমার গদ্দুর মাঝে। হায় রে, হায় রে, হায় রে, হায় রে, হায় রে, হায় রে। আতর আন্দাজ কিছু নাই দি। জানে তো কোন নানি। তাবা মারি, উষ্টা মারিতাম আমি। কত বড় খবিস, ই? আমি এই এলাকাত ফাড়া মারতাম পারছি না। আমারে উঠিয়া কয় দুলাভাই, তোর কোন বইন বিয়া করছি রে? আমি কোথায়? ও বুড়া জান, দুলাইরে তো দুলাই কইতাম বা। আবার মাতে। ওই ছেলে বা বন্ধু, বাদ দিয়ে বেড়াল বালাই দিবা বন্ধু। না তো। স্যার, স্যার, বন্ধু, sir, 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 sir. তা বিদেশি স্টাইলে মারবো, কত আরবিন তোরে ফালাইয়া। দুলাই মারছি। করে দুলাই মারছো নি? তেল লইলি ভাই। আফজল, তুই যে বাড়ি থাকি আইছস নি, ও বাড়ি যাও কি রাস্তা কোন, হি? আমার বন্ধু প্রায় 6 বছর বাদে বিদেশ থাকি আইছে, হি? আইয়া তুমি ডিস্টার্ব দিলা, রাস্তা মাপো ভাই, যাও, ডিস্টার্ব দিও না। সুফিয়ান, ও কিতা লইতাম কইলো, কান্দা জিজ্ঞাসা, কিতা কইলো, কিতা, কিতা, কিতা বুঝা? এ কিতা বুঝাই তোরে, দুলাই করে দুলাই কিনে নর। ওখানে আমিও যখন তোরে কামড়ে, ওয়া, দেখি। এই, এ আফজল, এই কিতা করলে বে? বন্ধু, আমি কইলাম ওরে বন্ধু, ইগুর মাতিস না, ইগুর বেরেল ফালাইল ফিউজ, ইগুর শেড নাই, কেচিং নাই, ব্রেক শু নাই, জাম্পার নাই, কুন্তা নাই। এর বাদেও মাতলাই, বন্ধু উঠো, মনো কিচ্ছু নেই না, উঠো। তার বাপরে পাইলে বিচার দিমুনে। আও, আগে বাড়িত যাই বন্ধু, আও। আও। বন্ধু, এ গেছে গিয়া, কইলাম না বাড়িত যাই, তো বাপরে আমি বিচার দিমুনে, আইও, আইও। ঠিক আছে নি বন্ধু? আটো। আটো বন্ধু, আটো। দেখি, দেখি, দিলাই, দিলাই। কে দিন দিলাই মানে কি? দেখি, দিলাই, দিলাই, দিলাই। পেলা করে গেছে। যাবানি। যাবানি গো। দিলাই, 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 বাগান বাড়ি গিয়া। দিলাই, দিলাই, দিলাই কিনা। কিতা বে? কিতা বে? কিতা অইছে? দিলাই আইছইন বে। দুলাভাই আইছইন? ও দিলাই কে দিন মুচকি আদি মাররা। এই, কিতা মাতলি তুই, হ্যাঁ? দিলাই আইছইন বে। দুলাভাই আইছইন কই, আমরা থেকে জানলাম না। দুলাভাই, দুলাভাই কি? কি গেছে? যেতাই মারুক, তোমার বাপে মারছে। তোমার বাপে মারছে, কে আইছে? ও তো অলিজার ফুয়া, মনাইজা দিলাই। কিতার তলর দুলাভাই গো? দিলাই। এই গো কিতার তলর দুলাভাই গো? হ্যাঁ? না, না আব্বা, আমি তো কুন্তা জানি না। অয় আব্বা, আমি ইতা ব্যাপারে কুন্তা জানি না। কিতা রে আফজল, কিতা, কিতা? কিতা রে বউ? কিতা রে বউ? কিতা? কিতা? কে আইছে? কে আইতো? দুলাই আইছইন। তুমি যে আমারে ওই দুলাইর লাগি আগে কম্বল উম্বল বাড়িয়ে পাঠাই দিছিলায়, ওই দুলাই আইছইন, আমিও খেজি আইছি, গুমুত একটা পিটি। গুলাম বাচ্চা। অত ধরনর মাঝে লটর বটর চলের, মন্তাজ আলীয়ে কইতা পারইন না। দেউরির মাঝে লাঙ্গল তৈলা মানে ভাই না কেনে কইছাইন কিতা কই মোর মনে গুলাম বাচ্চা। ও লাঙ্গল লইয়া টানাটানি তুমরা করায়, আমি যে কি কইতাম পারি না। এ কিতা গো? এ কি জানো? আব্বা, আমি জানি না, তাই জানে। আব্বা, আমি জানি না, তাই জানে। এই। না, আমি জানি না, তাই জানে। আমি জানি না, আব্বা, ভুল অইবো, তাই জানে। দূরা, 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 মুখ কান বন্ধ করো, কি গিয়া কই দাও জানো? বালা উজুল্লা কই দাও, ইনো কাহিনী কিতা? আমি জানি না। ও না, ও না, ও না, ও না, কইছি বা। এই, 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 কিতা গেলা কই? এই, কিতা গেলা কই? কিতা জানি? কিতা? কিতা? অনো কইলে? কুনটা জানি না। এই, অনো কইলে? কুনটা জানি না, আমি জানি না কুনটা। কিতা জানোস না? মনে নাই। কিতা জানোস না? এই ভাই, এই, ও ভাইয়া, কিতা কইলি? আমি তোরে অনো, অনো বনো, আমি তোরে দেখতা পিছে গেছি, দুলাভাই, দুলাভাই নিলে। এই, এই, আয়, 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 ফাটা, ফাটা। আয়, আয়, ফাটা, কিতা জানোস? জানি না। এই, কিতা জানোস? অনো কইয়া যা। না। এ, আমার, এ, গেলা কই বাবা? আমি কইলাম, কইলাম, কইলাম। কইছে? কইলাম, কইলাম। কইছে? কইলাম, মদিনা। ও, ভাই, ও। এ, বেটা, বেটা, ওই, ওই, এ, ভাই, কিতা, ইয়া আল্লাহ, ইয়া আল্লাহ, ইগু কিতা একটা কাহিনী। আমার গেছে লাগের কিতা একটা কাহিনী শুনি। আমি কুনতা বুঝিয়া উঠতাম পারলাম না। এ দইয়া মাইরে নুরিয়ে জানইন, আর আমার নিমচা কুকা পণ্ডিত ফুয়ায় জানে, মাইজম মুরগি ফুয়ায় জানে, আমার কুকা পণ্ডিত ফুয়ারে ধরলে হকলতা বারইবো না, নিজে কিতা করতাম। এ আফজল! অত বড় সাহস অইগেছে, মন্তাজর ফুয়ায় আমার ফুয়ার লগে লাগালাগি করে, পাইলেই মন্তাজর লাগাল। আব্বা, আব্বা, কুনু জাত মাত না। অত বড় কাম করছে, আমি এলাকাত খালি হামাইছি। আমারে উঠিয়া কয় দুলা। আচ্ছা, বাতিজা, বাতিজা, বাতিজা। না, স্যার, স্যার। দিম চান্দি ভাই। ওলা মাতছি। আচ্ছা, বাতিজা। আমি দুখ পাইলে ভাই মনে নাইলে নাই। কিন্তু আমার কথা আগে হুন। ঘটনা অইলো, তুমারে কিতা কইছে দুলাভাই? আচ্ছা, আইজ না অয় দুই দিন বাদে তো তুমি মন্তাজ আলীর ফুড়িরে বিয়া করতায়, তখন তো এমনেও দুলাভাই কইবো। ও ফুত, রাগারাগি করিও না। তুমার আব্বায় মন্তাজ ভাইজান বিচার দিবানে। অয়, অয়। আমি ইখানো শেষ না দিকে ছাড়তাম না। তোর মা যেখান কইছইন অখান হুন। অয়, অয়, মনাই বন্ধু আমার, হি? চাচায় ঠিক কথা কইছইন। তোর মাথা ঠান্ডা কর, কুল কর, ঘরো যা গিয়া ফুত, কত সময় যেমন মাথা ফিরে গেছে। ওই, ইন্দা কিতা হুনি? তুই কিতা হাছাউ তাইনর ফিটত কিল মারছস নি? মারছি তো, পয়লা দিন আমি তো দুলাই ডাকছিল না। আফজলি? তে কিতা হুনি? কিতা? তুই কিতা হাছাউ কিতা তাইনরে কিল মারছস নি? মারছি তো। আমি তাইনরে দুলাই মারছি, ডাকছিলাম না নি। তাইন আমার কম্বলর টাচ বাজায় গেছিল। এবার আমি টাচ করে লাগাইছি আমি। ইতা কিতা করছো? ও বন্ধু, বাক্কা জাগা আইতে হেরান অইয়া আইছি, বা পেটো ভুক লাগিছে, বুঝছো নি? পেটর চাপটে কিন্তু খালি মিছিল দে। ওই, ওই। আও, ঘরো যাইয়া কুন্তা খাই, চাচি গো, কিতা বানাইছো? আমরারে দেও বন্ধু। আইও। ওরে বা, হেই, আমি ঘরো যাইতাম না। হ্যাঁ? যত সময় শেষ যাচ্ছে না, তত সময় আমি যাইতাম না গো। এ রে রে ভাই, যাওগি রে বা ঘরো, আমরা না দুই কাপ খাইলাম। না, না, যাইতাম না। তেল মারিও দিও না। ঘরো না গেলে আবার তো তোমার যা রে, বুয়া রে। ইয়া মাবুদ, ইয়া মাবুদ, এ কিতা, এ কিতা? ও ভাতিজা, ভাতিজা, ভাতিজা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও আতর আলী, আমার ফুয়া ফেস লাগে, ইয়া। ওই, ফেস যা রে বা, তুই যা, তুই যা। না, এই ঠিক আছে। আমার ফুয়া কোথায় ফিরে না, না, ঠিক আছে। আতর আলী যা রে বা। ঠিক আছে, আমি যাইরাম। এই, এই, এই। ওবা, কত জাগাত তো কইনা দেখাইলাম, আর আমি টেকা দিতে তো কম দিয়ার না, কিন্তু কুনু জাগাত তো রে বাবা বিয়া লাগাইতে পারো না। অত চিন্তা করো কেনে? কইনা এক জাগাত অইছে না, অন্য জাগাত দেখো। কইনা তুমারে আমি দিমু, আমার একটা নাম ডাক আছে রে বা, মতই মিয়া রায়বার। ওবা, ই জাগায় জাগায় দেখতে দেখতে আমার বিরক্তি আইছে। আইজ অউ জাগাত, কাইল অউ জাগাত। এক কাম করো, পার্মানেন্ট একটা জিনিস ফাইনাল করো। ভাতিজা রে বা, কিতার লাগি তোরা মাতরায় কওছে? আমি মতই রায়বার আছি, আছি, বুঝছো নি? তুমারে এক জাগাত না অন্য জাগাত আমি বিয়া করাই দিমু রে বাজান। আমার একটা নাম ডাক আছে, নাম ডাকটা রাখার চেষ্টা করমু। হুনো, মন্তাজ মিয়ার ফুরি, অউ ফুরিরেই তুমার লাগি আনমু ইনশাল্লাহ, চিন্তা করিও না তুমি বাজান। ঠিক আছে, মন্তাজ চাচার ফুরির কথা কইরায়, কিন্তু এক কথা, হুরু ফুরিরে আমি বিয়া করতাম নায়, আমার পছন্দ অইছে না। বিয়া যুদি করতো অয়, বড় অগুর লগে মাততো তা আগুয়াও। ই পাইমুনে বেটা ভাতিজা, হুনো, আমি মত অইয়া রাখিবার। বুঝছো, আমার একটা technique, extra technology আছে, বুঝছো? আমি এক কাজ করমু, ছোটরে যে জাগাত পাইলাম তোমার পছন্দ অইছে না, অইছে না তো, বাস খালাস। বড়গুরে যেলা অয়, কাজ মিনতি কইও, তোমার লাগি মুই রাজি করাইমু ভাইজান। এরে হুনো, গত 6 মাস ধরি তো খালি এক কথা হুনাইরায়, তো কুনুখানো তো আর ফাইনাল করতায় পারো না। এখন আমার ফাইনাল কথা, আগামী এক সপ্তাহর ভিতরে যুদি কুনু একটা ফাইনাল ডিসিশনো যাইতায় না পারো, তে রে বাবা আমি আর তুমার লগে নায়, আমি অইন্য রাইভার ধরমু। বাবাজি, ইলা মুই তুমার লগ ছাড়তাম না রে বাজান। নৌকাখান মাঝখানো এক কিনার তুমারে লাগাই দিমু, এরপরে চাচার যে লগ ছাড়মু। হুনো, এক জাগাত অইছে না, বারে বারে কইরাম বুলে অইন্য জাগাত দিয়ার। মতই মিয়ার অইলো 26 বছরের এই ঘটকগিরি, ফেল অইছইন না কুনু জাগাত, তুমার বেলাও ফেল অইলে অইতা নায়, বুঝছো নি? বিশ্বাস রাখো, বিশ্বাসে বস্ত্র মিলে। মানে হুনো, চাচ্চু, বুঝছইন, কিছু টেকা পয়সা দেও। হে? আবার টেকা? ও বাবা রে, লাগে যেমন বড় কুন্তা কইলিছি। আটনি খাটনি, চা খাও, পান খাও, বিস্কুট বাস্কুট নেও। কইন্যা দেখাত গেছো। দেও, কিছু টেকা দেও। দিলাও। আচ্ছা, তুমি নিজর মুখে কও চাইন, গত 6 মাসে তুমি আমার গেছ থাকি কত টেকা নিছো? বাবাজি, ওতা হিসাব বা ছোটখাটো হিসাব লইরা নি, হ্যাঁ, বাজান মরগস্ত নে। না বা, খারাপ পাইলাম চাচায়। হুনো, ইতা ছোটখাটো হিসাবো ধরতায় না বা, মন বড় করো, খুলা মন, খুলা দিল করো। হুনো, ইতা টুকটাক খরচ বাজান করা লাগে, সম্মান আছে না, তুমি বড় মানুষ বা, বড় লোকের ফুয়া, বড়ত্ব দেখা দেও, কিছু টেকা দেও ভাইজান, কিছু টেকা দেও। আচ্ছা, অত করি যখন কইরায়, কিন্তু মনো রাখিও, অউ শেষ, অউ 500 নেও। ও ভাইজান। এর বাদে আর পাইতায় নায়। বাবা রে, শেষ বলতে কুন্তা নাই, শেষ বলতে কুন্তা নেই, খুচরা কুন দেহি। তুমার মতন বড় লোকের ভাই খুচরা রাখতায় না, খালি বড় নোট। ও ভাইজান, তুমি কুনু চিন্তা করিও না। চাচা যে টেকনিকে কইন্যাগু মিলাইরাম, সাড়ে সুন্দর দেখিয়া, বুঝছো নি কিতা? রূপে প্রতি আগুয়াই, বুঝছো? লম্বা চুল, চোখ ডানা টানা, চিন্তা করি না, বিশ্বাস রাখো, বিশ্বাসে বস্ত্র মিলে রে বাবা, বিশ্বাসে বস্ত্র মিলে। হাছা কইরায় নি? ইনশাআল্লাহ। যাই চাচা, গিয়া দেখি তুমার লাগি ব্যবস্থা করলাম, বুঝছো নি? ঠিক আছে। দোয়া করিও তাহলে, দোয়া ঠিক আছে। করিও। আশায় আশায় থাকলাম। বাজান, আশা ছাড়ো না, আশা ছাড়বায় না, ভরসা ছাড়বায় না, বুঝছো? আই চাচা, টেকনিক চালাইয়া। মনো রাখিও কিন্তু শেষ। ও বাবা, আর খ্রিস্টান টাইন না, শেষ নাই, শেষ বলতে কুন্তা নাই। মতই মিয়ার শুরুয়াতে শেষ নাই, আমরা রায়বার যাত্রী। ওকে, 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 ওকে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও গত 6 মাসে কত টেকা যে নিল, হিসাব ছাড়া। নিতে, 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 নিতে একবার ফতুর করি ফালাই দিল। দেখি, ও লাস্ট তানরে একটা চান্স দিলাম, এর বাদে যদি না অয়, তার কুনু সম্পর্ক নাই। দেখরায়, ফুরিন্তরও খুজি নাই, গুলামরও খুজি নাই। ও ফুরিন্তরে তইয়া গুলামরে হেঙ্গা এখান করাইতা মাতলা, পাগল এক বেটি আইনা আইলা, আবার দিন রাত খালি উড়তো। আমি আসানিত পাইলাম নি। একটার খুজ আছে রে, ও জমির, ও জমির, ও বেটা, সিরকেটর লাগি দেখলাম না। এই, ও আমার আফজলরে দেখলে নি ও ভাই? এ? না, নাই বা, নাই বা। ও ফুপ্পারা ভাই গিয়া মরছে মনে কই। ও ফুপ্পারা ভাই গিয়া মরছে গুলাম। এ দৌড় দিবে না, দৌড় দিবে না। কিতা বেটা বে? বাহ, চাচা বেটা। কিতা রে ভূত? ঘটনা অইলো গিয়া, ও বাদি দেখলাম এগু ফুয়া আর দুগু ফুরি আইয়া হামাইলা। ইতা গেলা কুনবায়? হুনো চাইবা বে বাটি মাত। ও বেটা, আমি বিয়াও করছি না, মানে হাঙ্গাও করছি না। ফুরি হুরুতা পাইতাম কই থাকি রে বাবা, ইতা কিতা মাতরে, হুশ ঠিক আছে নি? ইতা কিতা করিবি? চাচা বেটা, ঘটনা বুঝলাম না। বয়স তো বা ওর 60-র গেছে গেছে, এখনো বিয়া করছো না। ওবা, তুমার কথা কইলায় নি, না অন্য কেউর কথা কইলায়? কিতা বেটা বি? ইয়াল্লা, ইতা কিতা করিবি? এই জন্মর বাচ্চা কি তোর মা বাপে কিতা ফিডার উডার চুয়াইছইন না নি? খালি নু কিতা চুয়ো? আচারর বিচি এটা চু বেটা, এই যে অভ্যাস অই গেছে, ইতা কিতা করিবি? ইয়া রে বা চাচা, ইতা যাইও না বা, ইতা আমার পুরানো অভ্যাস। অভ্যাস? তে বিয়াস কর? বড় চাচা, হ্যাঁ? আমি বিয়াস করার আগে ঘটনা অইছে গিয়া, তুমি বিয়া এখান, আর তো কিতা বিয়া করছো না? আয় বেটা, আমি যদি বিয়া করতাম, আমার ঘরো বউ থাকলো নে, আমার ঘরো বউ থাকলো নে। এ বন্ধু মনাই, তুই তো মন চাচ্ছে, আরে কিতা বিষয়? এ তো ভাগ্য মনে কর, বেটার ফুয়া। এ, ইয়া, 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 ইলা কইবে না। আমার একমাত্র ফুয়া, মুখ সামলাইলা, মুখ সামলাইলা, বাউ চুচা বাজ ফুয়া খালি কই তো ওরে। চাচা রে বা, চাচা বুঝছো নি? পুরা মগজ নানি গরম অইয়া বইতা। আগে কওতে তুমার ফুয়াইগু কই, ফুয়াগু বার করি দেও আমারে। অইছে রে বা বন্ধু, আমি কইয়ার। ও বা মন্তাজ চাচা, আমার বন্ধু মনাই, প্রায় 6-7 বছর বাদে আইছে বিদেশ থাকি, বুঝছো নি? তুমার ফুয়া সিধু আফজলে রাস্তাত পাইয়া, ইয়া মাবুদে, ডুল বাজানি দিল তাইনর পিঠির মাঝে। আমার বন্ধু বিদেশ থাকি আওয়া বাদে হে হামলা করিছে তাইনর উপরে। ও, মারছে তুমারে পিঠির মাঝে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। দুলাভাই হিসাবে ঢং করছে। বাবা। ঢং করছে। তুমি তো দেখা যায় আরো বড় বেটা। মানে? পয়লা উঠিয়া কইলা বিয়া শাদি করছে না, হুরুতা মুরুতা নাই। তাইলে অখন হুরুতা মুরুতা কইতা কে? ইটা আমি মানষরে ইটা পরিচয় দেই না। আমার আসসালামু আলাইকুম। দুলাভাই দেখি আমরার বাড়ি পর্যন্ত আইছো। এ সুফিয়া, তুই কই রে? ওরে দি। আচ্ছা তুই। ওই। তুই আমারে ধরবে না, আমি আমার নিজরে ধরিতাম। আমি ধররাম বন্ধু, রাগ করি কিন্তু মারিস না, মারিস না। আমার তো জানে কোন। এই, তুই আইয়াও দেখি দুলাভাই কইলে। তুই কইতে রে, তুই দুলাভাই, তুই দুলাভাই কইতো। খালি আফজল মিয়া দুলাভাই দুলাভাই, খালি আফজল মিয়ার কম্বল কিতা ফাটি গিয়া। কে মারবো না নি, দুলাভাই কোন বুঝে বলো। তুই তোমার পেছে নকল কইতে দুলাভাই, এখন কিতা কইতা? আফজলি, মুখ বন্ধ করো, দুলাভাই এসেছে না, দুলাভাইকে একটু চিনি খাওয়াইয়ে, মিষ্টি মুখ করে দিন, মিষ্টি কইবে নি? ইয়ে! এ মুখ আমি বন্ধ করাই না। এ, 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 আমি একটা জিনিস বুঝলাম না, এই বেটা ইতা করলো কেমনে? আমার অগুও বালা নাই, আমার না ধরতে পারতো না। ওই যে আগে দৌড়িয়া গেছে গো, আগে দৌড়িয়া, আল্লাহ, আল্লাহ বেটি। তুমরা কুন লয়ে দুলাভাই ডাকো? আমারে বুঝাও চাই। কুন লয়ে দুলাভাই ডাকো? আমারে বুঝাও চাই। আব্বা, ও লয়ে। কিতা গো? আমার কোনো দোষ নাই, তোমার ফুড়িরে তুমি না কুনটা? আমি কুনটা জানি না, আব্বা তাই জানে। ও আইতে না আইতে কত গন্ডগোল চলের। ও বা আতর আলী রায়বার সাব, এক কাম করো, বিয়ার কামটা যত তাড়াতাড়ি পারা যায়, অত আগে শেষ করো। চাচা রে বা, কুনু টেনশন করিও না। আমার উপরে যখন ভার দিছো, আমি ই সপ্তাহর ভিতরে একটা সমাধান করমু। আমি চেষ্টা করমু যত তাড়াতাড়ি পারি। বাবারে, বিয়াখান যুদি দিলাও না নি, আমার ফুয়ার সব ঝামেলা শেষ অইযিবো। না, চাচিয়ে কথাখান খারাপ কইছইন না। অখন মনাই কই গেল, মনাই সামনে আইলে নি দুই কথা মাতলাম নে, অতদিন বাদে যখন দেশো আইছে, বইতামও পারলাম না, বইয়া দুই কাপ চাও খাইতে পারলাম না, খালি দৌড়র উপরে আছে, দৌড়র উপরে আছে। কও চাই কিলা কিতা করতা? পাইলাম না রে গুলাম বাচ্চা, এ দিলাম না দুইটা। ও মনাই, দুলাভাই কইছে খারাপ কিতা কইছে রে বন্ধু? দুই দিন বাদে মন্তাজ আলীর ফুড়িরে কিন্তু তুই বিয়া করছ, তার দুলাভাই ডাকা তো ঠিকও আছে, বুঝছস না নি? ইয়াল্লা বন্ধু, তোর লগে কিতা দুশমনি বে আমার? অখন মনো করো মনাইরে সামনে লইয়া দুই কথা মাতলে জিনিসটা ফাইনাল করা গেল। হ্যাঁ, দুই কথা ফাইনাল তো করতাম পারতাম না, অখন তারে লইয়া না যে। ও পুত, পুত রে, তুমি খালি বারে বারে থাকলে অইবো নি, মায়ে যেন অত কষ্ট করি তুমার লাগি ফিটা ছিড়া করলাম, ইতা খাওয়া লাগতো নায় নি। কুনু ফিটা ছিড়া নাই। যত সময় কুটলা দিস না, কুটলা তারে আমি গরু হামাই। আচ্ছা, তুমার বাপে দেখবা নি কেন? আসল ঘটনাটা কিতা রে পুত? বাবারে খুলিয়া ক চাই। চাচা রে বা, আমি কইরাম ঘটনা হুনো। আমি বন্ধুরে লইয়া এয়ারপোর্ট থাকি রাস্তা মুখে আইতে আইরাম, বুঝছো নি? আধা পথো আইয়া দেখা অই গেছে মন্তাজ আলীর ফুয়া বেরেল ফালাই লাগো আফজল তার লগে, বুঝছো নি? আইয়া আমার বন্ধুর লগে পয়লা মাতছে বালা করিয়া, মাততে মানে রাত অইছে দুলাভাই। দুলাভাই কইতে আমার বন্ধুর উঠিছে গুসা, বুঝছো নি? হে মারিলছে একটা। এর বাদে হিগুনু পিঠিত কিল মাইরা মারিলছে দৌড়। অখন তো আমার বন্ধুর গেছে মাথা নষ্ট, বুঝছো নি? হেও দৌড় মারছে করে দিরে বাবা, চাচা, অউ অইলো ঘটনা। হ্যাঁ, বুঝিলাইছি, সারমর্ম বুঝিলাইছি আতর আলীয়ে। চাচা, কাম নু ঘটি গেছে। কিতা কাম অইছে বেটা? হায় রে চাচা, হুনি যা। বুঝছো নি? ও, ওটা। ও কথা নি। অখন চলো আমার লগে, মন্তাজ চাচার বাড়িত যাই। অয়। ওই, ওই চাচা, আমার লগে চলো, মনো করো, হনো বইলাম, মন্তাজ চাচার লগে দুই কথা মাতলাম। হনো না চা খাইলাম, চাচি হনো আইয়া পরে খাইছি। ওই, তেরাইও। ওই, আমরা হনো খাইলাম, ওই। খাইয়া খাইয়া মাতলাম। মনো করো ফাইনাল কথা অই গেল। আইও, ঘরখান আইও, দেখো, আমার ঘরটা কিন্তু ঘরো যাই যায় না। ঘরো যাও। ঘরখান আও। ঘরো যাও। ঠান্ডা করতে আমি ঘরো যাইতাম না, ঘরো যাইতাম না, মাইজি। যত সময় বুঝছো নি, মাইজি, আমার আত ওখান নি, তার সুচিত না করতে আমি ঘরো যাইতাম। না রে পুত, ইতা পারে না, ঘরো আইও, খালি দৌড়াদৌড়ি করিও না। মাইজি রে গো, এখন মাত মাতো আর কি, বুঝছো নি? আমি দৌড়িতাম কেনে গো, দৌড়াইমু তো তারে। পয়লা তার ফিরতি দেখতা তাস দিমু, এর বাদে আনি দেখবা তো। মাইজি ঘরো গিয়া পেট ভরি বাচ্চাটা খাইমু। ও মনাই, ও বন্ধু, মাথা ঠান্ডা কর, মারমু তারে গলে গলে মারমু, বুঝছত নি? মশা মাইরা আত কালা করিস না, তারে সিস্টেম মারমু নে। ই মাইর যে মাইর দিমু না, দেখো না, ফুয়া উঠতে ময়াল দিত না। এ বন্ধু, মাথা ঠান্ডা কর, তোর আল্লাহর দুয়াই। খালি রে বেটারে তোর মুরব্বিয়ানা মাত। যেটুকু আমারে মারলো, তাস করি। তুই কই আসতাস? মারলাই না? অইছে রে বাপু, তুই কইতে কি সিধা মানুষ। তুমিও যদি এগুলোকে গরম অই যাও, তো তুমিও তো সিধা অই গেলায়। অইছে এরকম আই, তুমি আর ফাঁকনামি দেখাইও না, বুঝছো? তুমিও দেখা যার, ও গুরে হান মুরব্বিয়ানা মাতি কিলছো। যত সময় এগুরে আমি বুয়াইছি না এগুর ফিরসাল, অত সময় করে যাইতাম না, মাইজি। মাইজি, এক কাম করো, তুমি এক গ্লাস ঠান্ডা পানি খাও আমারে, যাও। যাও, আচ্ছা, যাও। ঠান্ডা দিলাম। ও মাই, যাও, ঠান্ডা পানি লই যাও। ঠান্ডা করে বা মাথা আমার। কত বড় কাম করছে? আইয়া বিদেশ থাকি বিমান চলিয়া দেশো আইয়া ফাড়া মারতাম পারছি না। কুরুম সাথে বাড়িতে আমার। কাম বড় কাম করছে তুই। হ্যাঁ? কাম বড় কাম করছে বন্ধু। তে তুমি মারলায় না? মারা অইলাম নি, মারা মারা তো শেষ না, মারমু তারে। কৌশলে মারা লাগবো, কৌশলে। না রে বা, না রে বা, না রে বা, কৌশল মারাইছ না। উগাটা। আত্তর আনছি। আত্তর? তুই নিস। আচ্ছা। আত্তর বাকারা একটা আনলা না, বন্ধু, যে গেলা। সাকরার মা, সাকরার মা আনছি। আনছো না নি? আত্তর বাকারা না, সাকরা আনছি। ওই বন্ধু জানো আর কই? তুইও ভোট দিলে সে। এটাই যে কথা। ভোট দিছি না রে বন্ধু, ভোট দিছি না। আরে বইতাম না, এর মাঝে ওটা জুলকি মারিলে, জুলকি মারিলে। না, মাথায় আর কাম করে না, আর করবো কিলা? মন্তাজ আলী এক জীবন করায় করায় কইলা, কুন্তা করতা পারলা না। ওলা আমার গুলাম বাইচ্চার ওলা জিন্দেগি যাইবো করায়, কুন্তা করতে পারতো না। মানুষ বানাইতাম পারছি না, আর পারতামও না। এখান কথা হুনে না, এখান কথা হুনে না, খালি বেড়া লাগায়, খালি বেড়া লাগায়। আর ইলা যদি বেড়া লাগাই লাগাই আসলে জীবন বরবাদ, কিগিয়ে নিবগি ঠগিয়া অকলতা। অত বড় নলফেরতে আমার ঘরো জন্মিছে। আব্বা, মাথা গরম করিও না, হে এমনে আইবো নে। ওই আব্বা, তুমি চিল্লাইও না, হে আইলে আমরা দুজনে বুঝাইমু নে। তুমরা বুঝাইয়া পারতায় না, হে যে বালিগোরা, বালিগোরারে তুমরা বুঝাইয়া পারতায় না, আমি গিয়া তারে তুকাইয়া লইয়া আই। না রে বা চাচা, তুকাইয়া আনা লাগতো নায়, আমরাও আইছি। কিতার লাগি আইছো? এ? কিতার লাগি আইছো? কিতার লাগি যদি আইছি জিগাও, তে ফুড়িনও নিতাম কি তুমার? কিতা কইলে? না বা। আর ফুড়ি নিতে কি? না রে বা চাচা, এমন কুনু জটিল ঘটনা নায়, মানে তুমার ফুড়ি নিতাম কি মানে নিতাম কি আর কি। দূর, দূর, আবার কয় আমার ফুড়ি নিতে কি, এ বালকে খারাপ টেটে রিগুয়া। উঙ্গা লাম্বা ডাউক, লাম্বা ডাউক, তুই আমার ফুড়ি নিতে কেনে রে? তুই আমার ফুড়ি নিতে কেনে? কুন উদ্দেশ্য করি আইছো তো মুরব্বিরে লইয়া? ওখান কু। ভাইসাব, গরম অইন না জান। বিষয়টা আমি বুঝাইয়া কই। বুঝাইয়া কইবা, বুঝাইয়া কইবা। ভাইসাব, ও ভাইসাব। বুঝাইয়া কইরাম। আমার ফুয়া মনাই বিদেশ তনে আইছে। ও হে কইতো চার, আপনার বড় ফুড়ি আমার মনাইর লাগি নিতাম গিয়া। আব্বা, কই নাস্তা পানি রেডি করতাম নি? বলকে খরাপ টেটর ফুড়ি না, তুমরা বলকে খরাপ টেটর ফুড়ি না, তুমরা বলকে নবাব টেটর ফুড়ি। ওখান জিকানি লাগেনি। আমার হুরুবেলাকুর বন্ধু ও মুরব্বি, আমরা একলগে কত খেলাধুলা করছি। একবার ফুটবল খেলাত মারিছি আমার পাও বাল্লা, আর বাদে আমি এটা করে দি মারছিলাম, ও বাচ্চা গিয়ে খেলা ছাড়ি দিছে। আনে আমরা একলগে চলতাম, একলগে আড্ডা দিতাম, একলগে চা খাইতাম, চার হোটেলো। রুশে গিয়া নাস্তা পানির ব্যবস্থা করো না নি বন্ধু, ও মুরব্বি। তো বন্ধু, কিতা খবর? বহুত দিনে দেখা সাক্ষাৎ অইলো। ও তো যায় যায় অবস্থা, খরাপ না যারে, ফুয়া লইয়া পড়ছি যন্ত্রণার মাঝে রে ভাই। শান্তি নাই জানো, না ঘুমাইতে শান্তি, না বইতে শান্তি, না উঠতে শান্তি, না আটতে শান্তি। অয়ে যাও না কেনে রে? যাইয়ার আব্বা, যাইয়ার। যাও। শরীর খান ভালা আছে? বাবা কইলাম না নি, গতর গতর করে রাস্তা চলিলে, রাস্তা চলিলে গতর গতর করে। চাচা রে বা, একটা কাম করি দিও। অখন কিতা লেনদেন, কিতা ওটা নিয়া আলাপ করতায় নি না দুইজন মুরব্বি সামনে লইয়া মাততায়, তুমি কোনটা? বালাইলে খুলিয়া মাতছো, তুমি আধা বিচি আর আধা বাকরি মাতো, আইয়া কয় ফুড়ি নিতো গি, আমি মনে করি তার লাগি মনে করি আপনি উঠি গেছি। ইয়াল্লা, রায়বার অকলর বাসাও তো ওটা রে বা। তুমার জান বালা নাই, ও করিতা আধা বেরেঞ্চি নিছে। ঘরো আও রে পুত, অতদিন পরে বাড়িত আইছো, ঘরো আও রে পুত। না আম্মা, আমি ঘরো যাইতাম না। কত বড় কাম করছি? অফিসার, অফিসে আমি এলাকাত আইয়া হামাইতে না হামাইতে আমার তিরিম চান যে একটা বুয়াইছে। আমি তো এখান বুঝবা না রে পুত, আইও। না, না। যত সময় এ শেষ যাচ্ছে না, তত সময় করে দিতে যাবে। ও নাই, চাইতে সুন্দর কথা কইছইন রে ভাই। আগে ঘরো যাই, আগে নাস্তা পানির ব্যবস্থা কর, বুঝছো নি? গলা ওলা হুকাই গেছে, বাদে ইখান দেখমু নে। এ রে বিজাংরার ফুয়া, বুঝছস নি? কত বড় কাম করছে। এর শেষ না দেখিয়া আমি নু কইলাম ঘরো গিয়া হামাইতাম নায়। এ রে, তুই যদি নানি আর একবার যদি নানি কইবে উঠি আমি ঘরো যাইতাম, তাইলে দিরিম চান্দি তোরে একটা বুয়াই দিমু। ও পুত, অতদিন পরে তুমি বিদেশ থাকি আইছো, অখন দেশো একজন মারামারি করো, মানষে খারাপ কইবো রে পুত, আইও ঘরো আইও। দুলাভাই, দুলাভাই। হ্যাঁ? দুলাভাই কি কইলো, তুই কইছস তুই? দূর রে বাবা বন্ধু, আমি তোর বন্ধু বেটা, আমি তোর দুলাভাই ডাকতাম কিতা? ভাই, কইছো নি? না রে পুত, আমি কইছি না। দেখি কি? বিজাংরার বাচ্চা রে, আজকে বন্ধু, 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 এই! দেখলাই নি তুই? যাও রে বা পুত, আমার ফুয়া অতদিন পরে বিদেশ থাকি আইছে, উতাই দূরে লইয়া আও গিয়া। যাইমু গো মাই, যাইমু, যাইতাম না কেনে? এই মাগনা মাইর খাইতে খাইতে এমনে জান শেষ, আরো গিয়া কতটা খাই। যাইরাম গো, তুমি লাকি টুকু লইয়া যাও, লাকি টুকু লইয়া যাও। দিলাম, বাচ্চা। এ বা। এ, এ, বন্ধু, বন্ধু, এ, বন্ধু, এ, মনাই, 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 চল না, চল না, মনাই। এ, মনাই। হুনো রে বেটা, আইজ আর বংশং অইতো নায়, আইজকু ফাইনাল করিয়াউ অইবে। ভাইজান, ওই যে আসলে রাজা, এর আগে যাওয়া লাগবো না। মন্তাজ বেটা অইলো দুই ফুরি। বড় ফুরি অইছে না, খালাস। ছোট কুত্তা আছে, শাসন করে কুনু বাড়িতে কমতি আছে। যাই দিও, না কইরো না, মুখ ফুলাইও না, হাঁটো, হাঁটো। আমার নিজে কুড়াল মারিও না, না করলাম। বড় খুব সুন্দর বেশি। আরে সুন্দর দি কিতা করতা বা? মন সুন্দর অইতে অইবো। হুনো। দিলে, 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 দিলে। এই, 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 দৌড়স কিতার লাগি? জানে, বাকি আমার লগে ভাগো। সে খালি ভাগো কইছে, ভাগো মিয়া। বিপদ আছে। বিয়াই, খাওয়া দাওয়া তো শেষ অই গেছে। মোটামুটি খারাপ অইছে না, খানি ভালা অইছে। আলহামদুলিল্লাহ, মিষ্টিটা পাক্কা মিঠা। ওরে বেটা, মাতি মাতি গোসা লাগাইছি রে তুই। ইয়া। তুই আর মাতিস না। ইয়া, মা। ইয়া, এলে তে গোসা বার করছি রে বাবা রে। পানি খাইতে আইছি। না, আর পানি, তুই মাতিস না বেটা। তো হুকনা ভাত খাইতে আইছি। হুকনা ভাত। আর মাতিস না রে, ইয়া, আর মাতিস না। বাবা, বাবা। কিতা রে, কিতা রে, কিতা রে? এ, দিলাই, দিলাই। কি আর দিলা ভাই? এ বাবা, আমারে বাঁচাও, আমারে বাঁচাও। দিলাই রে ভাই, দিলাই এইটা। না, ইয়া যাইবা কই, সোনার চান? ও মাই গো মাই। কাকু রে বা কাকু, যে তোর দৌড়ছি রে বাজান, দৌড়তে পারলে জানে মারি গেল নে, নাও মার রে, নাও মার। গুলাম বাচ্চা গেল, হ্যাঁ? আস্তে যা বন্ধু, পড়ি দিবা, আস্তে যা, আস্তে যা। কথার তো কুনু আগা মাথাও বুঝলাম না, ঘটনা কিতা আমি বুঝলাম না তো। গুলাম বাচ্চা গেল। ইয়া। এই বাবা, ফাইনাল করি লিছি। আব্বা, কিতা ফাইনাল কর? ভাতিজা মনাই, তুমার বাপে মন্তাজ চাচার বড় ফুড়ির লগে তুমার বিয়া ফাইনাল করিলছইন বেটা। কিতা বা রায়বার? আমার কিতা অইবো? অপেক্ষা করো, সবুর করো রে বা, সবুরে নেওয়া ফলে, অত জ্বালাইও না। আমারে এমরে অইবো, অইতে না অইতে না। কত বড় দাওয়াত, আমারে গুলাম ভাইসাব কইছে। কানর কান্দাত মাতরিন, লাঠির আগাদি মারমু গুতা নানি নাকাড়ি নিমুগি। আর গলগলাইয়া রক্ত বারবো কাফ কাফ অইয়া গুলাম বাচ্চা। হকলতার দিন দি কিলা তুই? এ আফজল, আব্বা ঠিকউ কইছে। তুই সম্পর্কে দুলাভাইর হালা নানি। ও, বুঝিলাইছি, বুঝিলাইছি। এরে ভাতিজা, ও ভাইয়া, চাচা একটা কথা কইতে, ও ভাইয়া। ও ভাইয়া, ও ভাইয়া, ও ভাইয়া। যা বলে, যা বলে, যা। ও ভাই, ও ভাই, এরে ভাই, লাঠি ভাই তো। ভাতিজা, তুমি ভাতিজা, মিলি যাও, মিলি যাও, তুমি। মারতা না, আমি আছি, মিলি যাও, মিলি যাও, মিলি যাও। মিলি যাও। বাহ। হ্যাঁ। আপনারা কেস তো খালাস পাইলা। ওই। মোর কেসটা আমরা মিষ্টি করি দিলাম গা। বা রাখো। যেহেতু হকলু দল অই গেছো, তে আর আমার রায় হুনো। ও তুমার জন্য আমার হুড়ি হুড়ির দামান বানাইলাই না কিতা? ওবা, চেরার কুফা লাগানো নাই, ওবাই না। রাজি অই যাও, রাজি অই যাও। হ্যাঁ, আসছেন দামান। আচ্ছা। রাজি, রাজি। চাচা সুন্দর ডিসিশন দিছো, কোর্টর রায় আমরা হকলে মানিয়া লইছি। ওই হুরু দামান ই বাড়ি, ও ভাই আউকা। বড়জনর লগে একটু মিলাইয়া দি। ও নৌকা। দুজনে একটু মিলি যা, মিলি যা, মিলি যা। কি সুন্দর সংসার মন্তাজ চাচা। হ্যাঁ? ও সোনারি, খালি তো আমারে কও, আর কইলেও খালি মারে মারে কবলে লাড়ি। তখন যে তুই দিলে ভাই, তুই একবারে দে তো আইতো।